ఫ్రెండ్స్, దిస్ ఇస్ రాజమహేంద్రవరం. ఓం శ్రీ మహాగణాధిపతి నమః. రాజమహేంద్రవరం మార్కండేయ స్వామి ఘాట్, ఆఫ్టర్ ఘాట్, ఆఫ్టర్ కోట్లింగాల ఘాట్. ఇది హిస్టారికల్ టెంపుల్స్ ఇన్ రాజమహేంద్రవరం. ఈ ఘాట్ దగ్గర మార్కండేయ స్వామి అండ్ అన్ని దేవతామూర్తుల విగ్రహాలన్నీ ఉన్నాయి. ఘంటసాల స్టాట్యూ, శోభనబాబు స్టాట్యూ, రాజబాబు ప్రముఖ హాస్య నటుడు రాజబాబు స్టాట్యూ కూడా ఇక్కడే ఉంది. చాలా చూడముచ్చటగా ఉంటుంది. ఉద్యానవనాలు, పార్కులు చాలా ఆహ్లాదకరంగా ఉంటాయి. సాయంత్రం 6:30 అయితే 7, 8 వరకు ఉంటుంది. పార్కులు చాలా అందంగా ఉంటాయి. ప్లీజ్ సబ్స్క్రైబ్.